안녕하세요. 오늘은 8월 6일 4시 7분이에요. 다름이 아니라 어저께 제가 이제 이렇게 이벤트를 진행을 했는데 당첨 발표를 위해서 카메라를 켰습니다. 총 29분께서 참여해주셨고 이렇게 많은 분들 어떻게 추첨하나 이제 고민을 했는데 저희가 모색한 방안은 제가 이렇게 스토리에 다 올렸거든요. 29분. 이렇게 제가 눈을 감고 이렇게다가 스톱! 했을 때 걸리는 분이 당첨이 되는 거예요. 방금 거는 이제 예시를 보여드리기 위한 거기 때문에 실제 당첨은 아니고 지금부터 그러면 추첨을 시작해보도록 할게요. 두구두구두구두구두구 총 3분을 뽑을 거예요. 준비, 시작. 당첨 축하드립니다. 준바디님 당첨되셨어요. 제가 적어놔야 될 것 같은데. 준바디님. 그리고 두 번째 당첨자 추천해볼게요. 에이? 또 준바디님인데요? 다시 두 번째 추천자 한번 해볼게요. 네, HS952님 당첨되셨어요. 그러면은 대망의 마지막 당첨자 한번 추첨해보도록 하겠습니다. 네, 살빼자님 당첨 축하드립니다. 이렇게 총 3분 당첨됐고 제가 월요일에 바로 발송해드릴게요. 참여해주신 분들 모두 감사하고 제가 많은 분들께 드리지 못해서 조금 아쉽기도 하지만 최대한 많은 이벤트로 찾아뵙도록 하겠습니다. 감사합니다. 축하드립니다.